ไป ไป ถ้ามีโอกาสเวลา เมื่อใดจะมี เอาก็มีเมื่อใดก็มาอั้นนั่นแหละ มันจ้างฮับปาก เพราะว่าฮับปากไปแล้วเนี่ย เฮาบ่ได้ไปเนี่ย มันอู้ยากเลย แต่ถ้ามันได้ไป คือได้ไปอะ มัน เฮาบ่ได้ไป บ่ว่ากั๋นเนาะ บ่ได้ไปหลายวัน แค่มีกึ๊ดใจ๋ฮอดนี่ก็ดีละ ครับ ไลน์ไปก็ได้หรอก บางทีก็ส่ง โอ้ ไลน์อยู่เป๋นประจ๋ำอยู่แล้วแหละ บอกเปิ้นได้ฮู้ได้หื้อก๋ำลังใจ๋ ครับ ก๋ำลังใจ๋นี่มันเป๋นยาปากนึ่ง ได้หลาย เปิ้นนะ ก๋ำลังใจ๋นะ เป๋นยาปากนึ่ง แน่นอน คนเจ็บคนป่วยเนี่ย ก็เหมือนว่าอยู่ในสภาวะตี้ตุ๊กข์ คนเฮาจะฮักจั่งกั๋นเปียงอย่างใดก็จ้าง แต่เฮากึ๊ดว่าถ้าป่วยมาเนี่ย มันเป๋นเรื่องตี้ตุ๊กข์อะ ตุ๊กข์ คนเฮาจะหันใจ๋อย่างกำนักเตศน์เปิ้นจั่งว่าเนาะ นึ่ง ต๋อนยากจ๋น ใช่ สอง ต๋อนเจ็บป่วย เจ็บป่วย สาม ก็คือก๋านจากก๋านจร ก๋านจากว่า เฮาจะฮู้ใผฮักเฮาแต๊อะ กึ๊ดเถิงเฮาแต๊เนาะ แม่น บางคนนี่คบกั๋นเมื่อยามอยู่เป๋นดีมีฮั่ง เจ็บ จ๋น แล้วก็จาก ยามเจ็บ ยามจ๋น ยามจาก ครับ เฮาจะหันว่าใผตี้ฮักเฮาแต๊ เป๋นมิตรเฮาแต๊ เปิ้นจะเข้ามาหาเฮา จ้วยเหลือเฮา จ้วยเหลือ ต๋อนตี้เฮาจ๋น แล้วก็ จ๋น ยากจ๋น ยากจ๋น แล้วก็หมู่ตวยกั๋นนี่ฮักกั๋นแต๊ว่ะ สามต๋นเนี่ย บ่ฮู้นะ ออกรายก๋านวันเหมือนนักเตะกั๋น 10 กว่าปีแล้ว มันใค่ปัจจัยใค่ร่อยหล่อเนี่ย จะขอสักหน่อยมันได้ปะ อย่า ถ้าฮักกั๋นแต๊ก็ซ่อกั๋นอยู่ก้า เออ ซ่อกั๋นอยู่ก้า ฮะ เพราะว่าเนอะ เรื่องเงินเรื่องทองเรื่องนึ่ง แต่เฮาส่งใจ๋กั๋นนะ ฮะ ส่งใจ๋หื้อกั๋น โอ้ มันบ่ได้ใจ๋นะกะ มันจะใจ๊แล้วอย่า ฮะ ถ้าฮักกั๋นแต๊ขอซ่อข้ากั๋นเต๊อะ อย่า จะว่า 200 ก็บ่ได้ โอ้ เออ ใก้เวลาละ แต่ในความจริงของมัน แต๊ๆ แล้วอู้เถิงใจ๋กั๋น ถ้าในตี้สุดมันตึงจ้วยกั๋น ครับ แม่นๆ มันมีก็หามาก็ซ่อมกั๋นเนาะ แม่นๆ มันเป๋นเรื่องธรรมดา เรื่องธรรมดา แม่น ถ้ามันจ๋นด้วยเกล้ามันก็นักเกง ต้องหื้อ เฮาบ่มี มีเต้าใดก็หื้อต๋ามนั้น จะว่าบ่สนใจ๋หื้อเลย แม่นๆ ปัดภาระอย่างเดียวบ่เอา นั่นก็มี จ้วยกั๋น จ้วยกั๋น บ่มี บ่มีอย่างเดียวบ่ใจ้ แม่นๆ ก็ต้องหาช่องตาง เอ๊ะ จะจะใดดี ตี้นี่มันบ่มี เฮาจะจ้วยกั๋นได้หา เนาะ นั่นก็ นี่คนตี้ปฏิเสธคนบ่เป๋นก็ป้อใหญ่เนอะ แน่ ก็ต้องหา เฮากึ๊ดว่าความเป๋นตุ๊กข์ของเปิ้นอะ เออ แม่น เปิ้นตุ๊กข์เนาะ เปิ้นตุ๊กข์อะ ตุ๊กข์นะ เฮาเยียะได้ปลดเปลื้องความตุ๊กข์ของเปิ้น แม่น อันนี้แหละ อย่าไปด่วนปฏิเสธ เออ ในฐานะยิ่งเฮาถ้าเป๋นคนตี้มีธรรมะ ได้ก่ะ ถ้ามีก็เน่อ ถ้ามีก็เน่อ จะเอาบ่าเดี่ยวเนี่ย อย่าถ้ามีก็เน่อได้จะได้ ก็มันบ่มีด้วยย่อยๆ อะ ก็ต้อง เพราะว่า เฮาก็ต้องแนะนำไปตี้อื่น ใช่ไหม บีบเลือดกระปู๋อีกอะ บีบเลือดกระปู๋อีกอะ เออ เดี๋ยวถ้าเป๋นคนบ้านก็ เออ เดี๋ยวเป๋นอย่างนั้น สร้อยมีฮะ ก็จะไปขายหื้ออีก ไม่มีว่ะ โอ้ มีก็หา แต่ขนาดนั้นเนี่ยนะ ถ้ามันเรื่องเป๋นเรื่องต๋ายด้วย เรื่องเจ็บเรื่องต๋ายเนี่ย เออ นั่นน่าจะ นั่นอยู่ แต่ก็ถึงเรื่องก๋านหันใจ๋กั๋นนะ ผมว่าบางทีต้องสม่ำเสมอนะ แต่คนเฮาสมมุติว่าป่วยนะ ผมว่าใหม่ๆ ก็ลูกไปแอ่วหากั๋นนะ ผมว่ามันบ่เกินอาทิตย์อะ ตี้คนจะไปเยี่ยมเยียนกั๋นแต๊ๆ นะ เอาเข้าก็หายไป แม่น หายไป แม่น ยิ่งถ้ามัน นั่นเป๋นเรื่องปกติธรรมดา เป๋นก๋านเจ็บป่วยตี้เรื้อรัง อย่างน้อยตี้สุดเฮาไปเยี่ยมก็ถือว่าเป๋นก๋ำลังใจ๋หนึ่ง คนเฮามันต้องเยียะก๋านทำงานเนาะ เฮาจะไปอยู่ตลอด แน่นอน มันก็เป๋นไปบ่ได้ แต่เปิ้นใจ๋เฮา ญาติ ตะกี้ อ๋อ น้องเปิ้นไปนอน ไปนั่งเฝ้าป้อจ๋าย เนี่ย ผมมาหันกึ๊ดว่า เอ๊ะ คนเฮานี่ก็จ้างนะ ญาติ ญาติ พี่น้อง สายโลหิต สายโลหิตนี่สำคัญตี้สุด สำคัญตี้สุด ครับ สำคัญตี้สุด ยามตี้เฮาเจ็บเป๋นเย็นอุ่นจริงๆ นะ บางทียามอยู่ดีมีสุข เฮาอาจจะมองข้าม บ่ค่อยให้ความสนใจ๋ แต่ว่าในตี้สุด แม้เฮาเป๋นตุ๊เจ้าพระเณรนี่ก็จ้าง แม่ อิดนะ นี่มันรอศรัทธามันมาเยี่ยมก็เดี๋ยวมันก็ปิ๊กอะ แล้วมันใผมาเฝ้าเฮา ลูกศิษย์แหละ ลูกศิษย์ก็ยังว่า มันจะเหลือ เออ มันมีอยู่เนาะ แม่น บางผู้บางคนเนี่ยนะ มีอยู่ ฮับส่งเสียลูกศิษย์ลูกหา ส่งฮ่ำส่งเฮียนนี่เนาะครับ มันก็ เนาะ มันก็จะฮู้พ่อง ก็จะฮู้พ่อง อันตี้มีก็ได้ ตี้ แต่ถ้าคนมีคุณธรรมจะฮู้อยู่ ใช่ คุณธรรม อย่าง มันก็ต้องหลั่นว่า เป๋น กำอู้อย่างนึ่งตี้หลวงป้อพระศรีธรรมนิเทศเปิ้นเตศน์ในงานของครูบาพระบาทนะ ครับ เออ ครูบาพระบาทนี่เป๋นผู้ตี้มีจิตใจ๋อบอ้อมอารี มีเมตต๋าสูง ลูกหลานใผบ่ฮู้ ลูกเมืองแป้เมืองน่าน พะเยา สมัยก่อนนะเปิ้นเตศน์เนาะ ได้ยินได้ฟังมาแล้วเปิ้นก็กึ๊ดใจ๋ว่า ครูบาฮับเลี้ยงหมด ว่าลูก บ่ปฏิเสธ เออ บ่ปฏิเสธ ฮับเลี้ยงหมด แต่กึ๊ดใจ๋ว่าเลี้ยงไปแล้วเขาจะมา ทดแทน นึกถึงบุญถึงคุณของเฮาทีหลังนี่ โอ้ ยาก ยาก อย่างลิ้นเซาะเหงือกเอ้ยว่า มันเป๋นจะใด ตี๋ความหมายลิ้นเซาะเหงือก มันบ่คล่องกับปานไหนสักอย่างนะกะ อ๋อ ลิ้นเซาะเหงือกมันบ่คล่อง บ่คล่อง นึกว่าหนามเขามันคลึดๆ อิ่ม เออ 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 กะ อันมันมีเหมือนกั๋นนะ มันมีเป๋นเตื้อ มันจะหลั่นไปเตื้อ มันจะเป๋นเตื้อ เออ มันก็จะมีเป๋นเตื้อ เออ แต่สมมุติว่ากิ๋นมา 100 เตื้อ 10 เตื้อ มันก็อาจจะขำเขี้ยวเตื้อนึ่งอย่างเงี้ย เออ นั่นแหละ นี่นะ เออ นั่นเตื้อนึ่ง ก็คืออาจจะมีลูกศิษย์บางคนตี้สามารถฮู้คุณ ฮู้คุณ แต่ในกำอู้ในตี้นี้นี่เปิ้นเปรียบเทียบเนาะ แต่จริงๆ เนี่ย ค รูบามีเมตต๋านะ โอ้ ลูกศิษย์ลูกหา ดูแลเอาใจ๋ใส่วัดวามาจนเถิงปัจจุบัน ครับ เถิงปัจจุบันแต่ ในเมื่อครบรอบวันมรณภาพ จัดงานทุกปี๋ ยังบ่ละเต้าบ่าเดี่ยว ถวาย ยังบ่ละครับ บ่ละครับ แม่น หลายเจ้าอาวาสมาแล้วก็ทำประจ๋ำ นึกเถิงบุญ อันนี้ก็แล้วแต่หน้าบุญของใผมันเนาะ นี่แหละ อาจจะเจอคนตี้ดี เจอบริวารตี้ดีก็ แม่น แต่เฮาบ่ท้อในก๋านทำดีหรอก บางคนว่า ครับ เจิงโจ๋มว่า เอ๊ะ เฮานี่มันเป๋นคนทำบุญคนบ่ขึ้น จ้วยใผแต่บ่หันมันหันดีสักเตื้ออะ มันบ่ใจ้ ก็มีเหมือนกั๋น มันบ่ใจ้ บางทีมันท้อ ท้อ ใจ๋ยังมันท้อ ครับ มันตี้โยมโทรมานี่อู้นะ มันท้อ ท้อหยัง อู้ไปตะกี้หลายเรื่องหลายราว แน่ ก็หื้อเฮาผ่ออีกอะว่า ในคุณธรรมมันก็มีพรหมวิหารธรรมตังสี่เนาะ แม่นนะ แม่น เมตตา กรุณา มุทิตา อุเบกขาเนี่ย มันก็ต้องมี แม่น บ่ใจ้ว่าเฮาจะคอยยินดีอย่างเดียว บ่ใจ้ อุเบกขาแหละ เออ ต้องอุเบกขา อุเบกขา อ่า ใจ้ แต่ว่าเฮากึ๊ดว่าทำดีมันเป๋นเรื่องของเฮา ครับ แม่น ใจ้ไหม เฮาทำดี ทำดีเป๋นเรื่องของเฮา ถ้ามันบ่ดีมันเป๋นเรื่องของเปิ้น ของเปิ้น เฮา อะหยังก็ต๋ามเต๊อะ ต๋าม และก๋านหื้อด้วยความบริสุทธิ์ใจ๋ตี้บ่หวังสิ่งตอบแทนนั้น มันเป๋นหื้อตี้ประเสริฐสุดหรอก แม่น สมมุติเฮาหื้อแต่ว่า ปริจาคะ พวกเฮาปริจาคะ อ่า ก๋านหื้อมันก็ระดับพัฒนาก๋านหื้อเนาะ อย่างหยาบ อย่างก๋าง อย่างละเอียด ละเอียด อย่างหื้ออย่างตี้สุดคือมุ่งขัดเกลาตั๋วตน ความเป๋นขี้จิมัจฉริยะ นี่แหละคือปริจาคะคือก๋านบริจาค คือเขตเสียสละ แต่นั่นก็ สละความตระหนี่ถี่เหนียว ก็เลยถามตะกี้ว่าถ้ามันบ่มีแต๊ๆ ขอครูบาจ้วยสักหน่อยได้ก่ออะ ก็ได้ก่ะ ต๋ามก๋ำลังเน่อ แหม บ่ใจ้ว่ามีเต้าใดก็ได้จะเซาะหื้อ บ่กั๋วก็ได้จะเอาหมื่นก็ได้ บางคนนี่มันจะอั้นหรอ บางคนนี่มีรายได้ตี้อี้ แต่หน้าใหญ่เอี้ย ใค่ได้หน้า ใค่ได้ต๋าเอี้ย ก็มีนะ มีเนาะ อั้นก็มี เอาโธ่ ตังหลังนี่ก้นหัวเอี้ย กระเป๋า กระเป๋าเปิ้นจะฉีกแล้วเอี้ย แม่น ใจ๋ดีอยู่ ใจ๋ใหญ่อยู่ ใจ๋ใหญ่ เลี้ยงเปิ้นเนี่ย อ่ะ ก็ถามว่า ถ้าถุงเงินถุงทองมันก็ เอาสดๆ ร้อนๆ มันก็มีอย่างเอี้ย เปิ้นฮ้องว่า กรณี เปิ้นเลี้ยง เปิ้นเลี้ยง อ่ะ เปิ้นฮ้องมา ใจ้ กิ๋นหมด ถ้าความเมตตาสงสารนี่ กรณีละอ่อนอยู่ตวยเนี่ย บอกว่าอาจ๋ารย์ ประเด็นนี้ แม่น มันจะมีขอเขามาอยู่เพิ่มเอี้ย โอ้ เนี่ย เขาใค่มาอยู่ตวยสักคนจะได้ก่อ เฮาก็ดักแค่นั้นประเด็นน่ะ เฮาบ่ซื้อ มันก็มีอยู่นะ เออ เออ มันจะมีเมตตา เอาต้องฮู้แฮง ตั๋วเก่า ถ้าเป๋นครูบาไว้ไหน เออ เนี่ย คำว่าฮู้แฮงตั๋วเก่าเนี่ย ต้องฮู้แฮงตั๋วเก่า ใจ้ไหม ฮู้แฮงตั๋วเก่า เฮาพยายามบ่ซื้อ เพราะว่าถ้าซื้อไปหื้อใจ๋อ่อนละ เอามาก็ปามาอู้มาจ๋า เอาต้องฮู้แฮงตั๋วเก่า มันคิดมัน ก๋านจะจ้วยเหลืออะหยังใผก็ต๋าม แต่มันต้องฮู้แฮงของเฮา ก็ตึงวันนี้คือเอาอินเต็มตี้แล้วไง แม่น บ่ใจ้ว่าเฮามีเอ็นดู ถ้าเอ็นดูก่อนนะ มัน เขาต้องยอมตัด เปิ้นฮ้องว่าปฏิเสธอย่างสุภาพดีกว่า ใจ้ อนุญาตด้วยความบ่เต็มใจ๋ แม่น ถ้าเฮาอู้อย่าง ถ้า ทำแล้วเฮาสบายใจ๋หรอ แม่น แล้วเฮาทำมันเกินความ เฮาก็อิดอะ ทุกวันนี้ เฮาอิดนะ เฮาบ่สบายใจ๋ เฮาตุ๊กข์อะ เปิดเทอมมาปุ๊บ โอ้โห หลาย แล้วก็มันหลายอะ เฮาต้องเอาภาระแล้วมาเพิ่มแหม เหมือนกำตี้เปิ้นว่าเปี้ยอุ้มข่อม เฮาก็เปี้ยอยู่แล้ว แล้วเอามาคน ถ้าอันเฮาปฏิเสธปกติเนาะ เอาก็ปฏิเสธได้ก็ปฏิเสธ ก็ได้ว่าบ่มีเมตตาแหม เออ มันใจ้ว่ามี อันเฮามี แต่มันเต็มตี้ของเฮาแล้ว มันก็ เกินกำลังของเฮา มันสามารถจะทำได้ แม่น แล้วเฮาคนตี้ตุ๊กข์คือตั๋วของเฮา แม่น แม่น คนอู้เถิงว่าคนตุ๊กข์คนยากเนาะ คนตุ๊กข์ยากลำบากก็เหมือนคนป่วยเข้าโฮงยา มันตึงบ่โจบ่เสี้ยง มันโจบ่เสี้ยง แม่น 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 คน เออ เนี่ย เนี่ย อันเนี้ยตกปัญญา ตกปัญญา ใช่ แม่น ตกปัญญา ถ้าหากถามว่าหื้อไปจ้วยคนทุกคนหมด มันไปไหวไง โอ้ มันก็ ทั้งโลกนะ ไปจ้วยหมดอะ บางทีก็ บางทีบางครั้งก็ต้องปฏิเสธพ่อง แม่น 200 ก็บ่ได้ 200 ก็บ่ได้ เออ เออ มัน เป๋น บิดมันพูดพ่องอะ เออ เป๋นหยัง มัน โอ้ มันมีสีสันด้วยกั๋นเนาะ มันเหมือนได้ปะกั๋นเนาะ อันนี้ก็เลยมาปรึกษาครูบาอาจ๋ารย์ โอ้ย กล้องตก เอ้ย บางสิ่งบางอย่างถ้ามันเกินเหตุ เฮาก็ต้องปฏิเสธเนาะ ครับ ปฏิเสธ ถ้าใจ๋ดีเกินเหตุ มันก็บ่ใจ้กะหาเนาะ เมตต๋ามันต้องมีตี้กะ มันต้องมีตี้ ฮู้จักประมาณเนาะ ประมาณในตน เออ ประมาณ แม่น แม่น อย่างกำสอนพระพุทธเจ้าสุดท้ายเนี่ย พรหมวิหารธรรมเนี่ย คือบาง ถ้าครูบาอาจ๋ารย์อย่างเนี่ย เฮายกตั๋วอย่างมาอย่างกรณีครูบาอาจ๋ารย์ เกจิอาจ๋ารย์ อย่างพุทธาจารย์โตก็ตี้ว่ามีโจรไปจก เออ เอาของ แม่น ปื้น ปื้นกุฏิอะ เอาปื้นนั้น ฮะ กุฏิ ป่องนะ มันนะ ป่อง ป่อง ป่องกุน อัน ป่องใต้กุฏิ แป้น แป้น แป้นใต้กุฏิ แต่ก่อนว่าฮูร่อง ฮูร่อง ฮูจ้อง เนาะ ฮูจ้อง ฮูจ้อง ฮูจ้องนะ เปิ้นก็เปิด เอาหื้อโยกหื้อเดี๋ยว เอาไปเนี่ย เอาไป โจรมาอยู่ร่วมมันก็โยกมือก็มาเซาะ เออ เซาะ เก็บ เอา เอาของงวมสวามเอานั่นน่ะ แล้วก็หลวงปู่เปิ้นก็หัน หลวงปู่สมเด็จโตเปิ้นก็หัน ว่าโยกหื้อดิ ข้าได้หยังบอกมานี่ เออ โยกหื้อดิติ เนี่ย เออ เปิ้นยัง เอาโยก เปิ้น เออ นะ ต้องใจ๋เถิงขนาดนั้น เออ นะ โยกหื้อ เอานั่นหื้อ อันนี้หื้อ คือคุณธรรม อะหยัง คุณธรรมอะ ต่างๆ ของแต่ละคนมันบ่เสมอ แม่น นะ ถ้าเป๋นครูบาบ่ดี ล็อกแขนไว้บน ล็อกแขนไปปอ เดี๋ยวเอาเจื้อกมามัดนั่นแหละ แป้กับไม้แหละ แขนขำหั่นน่ะ ขำฮูจ้องว่าเนาะ เออ เป๋นไอ้ตั๋วใดมาล็อกแขนไว้เนี่ย ลงไปปอ เออ เป๋นว่าใผในลูกศิษย์เฮาแต๊ๆ เออ เนี่ย ลูกนั่นแหละ เนาะ อันนี้ก็คือคุณธรรมตี้ว่ามันพัฒนาไปเป๋นส่วน เป๋นส่วน เป๋นส่วน ว่าก๋าน แม้แต่ก๋านหื้อตาน ก๋านอะหยังก็จ้างเนี่ย มันไล่ตั้งแต่หยาบ ตั้งแต่ละเอียด ตั้งก๋างไปละเอียด แม่น ตี้สุดนะ เปิ้นยอมเสียสละแม้แต่ชีวิตนะ ชีวิต อย่างปารมี ก๋านสร้างปารมีนะ ใช่ มันก้อยไต่เต้าจากปารมีธรรมดา อย่างพระพุทธเจ้าเนี่ย ต๋อนตี้เป๋นสุเมธดาบส เปิ้นโดดลงหน้าถ้ำนั่นน่ะ หื้อเสือ หื้อเสือกิ๋นนี่ เสือกิ๋นน่ะ เสือแม่เสือมันจะกิ๋นลูกแล้ว เสือแม่ลูกอ่อน มันหิวอะ แต่ผมได้ยินครูบาอาจ๋ารย์เล่าฟังว่า ก๋านเสียสละครูบาอาจ๋ารย์ว่า เออ เปิ้นไปบิณฑบาตมา คนพระสงฆ์แต่ก่อนบิณฑบาตนี่ ต้องกิ๋นฉันก๋างตางเนาะ ฉันก๋างตาง ปออิ่มเต้าอั้นน่ะ อิ่มนะ มันจะได้นักได้หนายังอะ ล้างบาตรเปล่า อุ้มบาตรเปล่า ปิ๊กสำนัก เออ ไปหันแม่ลูกน้อยอยู่ในพงไม้ แม่มันก็บ่สบายอะ ลูกฮ้องแง้งๆ บ่ได้กิ๋นหยัง ผอมเปื้อเลย ข้าวก็มีแล้วเนี่ย ข้าวบ่มี เนี่ยได้อะ จกคอเลย จกคอออกมา เอาของตี้อยู่ในต๊องออกมาหื้อ ออกมาหื้อ สุนัขตังนะ สุนัขตัง แม่ลูกอ่อนนะ แม่ลูกอ่อน นี่แหละ ได้ยินครูบาอาจ๋ารย์เล่าอะ อารมณ์ตี้มันจะเกิดขึ้นได้อย่างอั้นนะ คือมันต้องออกจากใจ๋จริงๆ นะ ออกจากใจ๋ ต๋อนนี้ไง ก๋านปฏิบัติธรรมบางครั้งอารมณ์ในตรงนั้นมันเกิดขึ้นมีจริงๆ ครับ เปิ้นอิ่มปีติในธรรมอยู่แล้ว ใช่ แม่น เปิ้นทรงญาณ ทรงความเสียสละเต็มตี้ ทำได้ทุกอย่าง เสียสละทุกอย่าง เมตตาธรรมสูง ในขณะตี้อยู่ปฏิบัติธรรม แล้วว่า เอ๊ะ อาหารบ่มีแล้วเนี่ย ได้ก็อ้วกออกมาด้วยนะ อ้วกออกมาหื้อหมา แม่น ได้กิ๋น ยังประทังชีวิตเปิ้นไป เปิ้นก็ยอมต้องกิ่วปิ๊กไปเหีย ต้องกิ่วปิ๊กไปเหีย เพราะมันผ่านเวลาแล้ว แต่คนทั่วไปทำได้ขนาดนั้นก็บ่ใจ้ อยู่ๆ บ่ใจ้ธรรมดา อยู่ เยียะกั๋นบ่ใจ้ ฉะนั้นว่า 200 ก็บ่ได้ อย่า มันบ่เถิงขนาดนั้น บ่เถิงขนาดนั้นก็ มันหลายเตื้อแล้วกะ เออ มันไม้เมืองเดิมอะ อันใดก่อน เออ อันเนี้ย อีแม่จะฟอกต๋ายนะ เจอโดนหลายๆ เนาะ หมูเนอะ ขอเถอะ ขอแม่ต๋าย แม่จะไปหาหมอ มีสตางค์ เนี่ย จะฟอกต๋าย เดี๋ยวนี้มาหาหมอ เออ แล้วก็หน้าเก่ามาหาหมอ เออ ก็ได้หื้ออีแม่แล้วกั๋น คนขับรถอีแม่มันมาส่งอยู่นอกหั้นนะ เอารถเครื่องมาน่ะ ขอก้าน้ำมันหื้อมัน อันนี้จะเมตต๋าลงว่ะ มันมีมาแล้ว ประเด็นมันหายไปหมดแล้ว อยู่นี่ เปิ้นว่าเป๋นก๋านสนับสนุนคนตี้เป๋นมิจฉาชีพ คนมิจฉาชีพ อ๋อ อันนี้ แม่น ก็ต้องเลือก กล้าปฏิเสธ แม่น ต้องกล้าปฏิเสธ ครับผม ก็เปิ้นก็บ่สบายแต๊นี่ เออ มันสบายแต๊ตี้อื่นมันก็เอา ถ้าหากว่าเป๋นมิจฉาชีพมันจะไป สมมุติว่าเป๋นมิจฉาชีพอาชีพเนาะ แม่น บ่ได้เลย ถ้าวัดไหน 200 สมมุติว่าไอ้เนาะ แม่น กี่วัดอะ 10 วัดก็ 2,000 เนี่ย เออ อันนี้เฮาอู้เผื่อคนเฒ่าคนแก่ตี้ว่าเดี๋ยวนี้มิจฉาชีพมันเข้าหาคนเฒ่าคนแก่นะ โอ้ ครับ เพื่อจากความเอ็นดู ความเมตต๋า เออ คอลเซ็นตงเซ็นเตอร์ก็ดี ใช่ ทำเป๋นคนมั่งคนมี เป๋นลูกเจ้าขุนมูลนายนี่ก็ดี แม่น เข้าไปขอปฏิสนิทนะ ใช่ บางคนข่าวคนเฒ่าอายุเป๋น 70 ป๋าย เป๋นครูกั๋นนะ 70 ป๋าย โดนหลอกอะ 80 ป๋ายก็โดนหลอก เสียเงิน โอ้ อู้กั๋นเป๋นล้านๆ โอ้ เป๋น 10 ล้าน มันใจ๊กลยุทธ์ในคำว่าคน มัน โอ้ ผมว่าพื้นฐานหมู่เฮามีความเอ็นดู ความเมตต๋า เนี่ย คนมีศีลธรรม มันอู้สะปะ ดังนั้นเฮาต้องมีอะหยังเล่ห์เหลี่ยม คนเหลี่ยมมา เฮาก็ต้องเหลี่ยมไป ต้องมีปัญญา คือต้องปัญญานั่นแหละ ปัญญาปอ แต่ว่าความเอ็นดูมันแฮงกล้าไง จนขาดว่า โอ้ เออ น่าเอ็นดูเขาบ่ค่ำควรอย่างนั้นอย่างนี้ บางทีบางครั้งเขาก็ต้องเข้มแข็งเนาะ บางทีก็ความโลภ เปิ้นเอานั้นมาล่อ ไม่ล่อ เออ ไปอะไร เออ ได้ตี้ อันนี้ก็มี นะ แต่นั้นเอาล่อ คือเอาความสงสาร ใช่ เอามาล่อ แม่น นี่ต้องระวังเนาะ ตี้อู้มาหลายเรื่องหลายราว แต่สรุปแล้วก็คือว่า พื้นฐานของก๋านทำความดีอย่างก่อจ้าง เฮาก็ฮู้ประมาณในต๋น แม่น ว่าเฮาทำ อย่างตี้เฮาได้หันคลิปคลิปนึ่ง อันตี้เป๋นคลิปคนขอทาน เป๋นว่าแข่งด้วนขาด้วนน่ะ เออ นั่นแหละ ขอเฮาไปนั่งต๋ามสะพานลอยอะ เออ ผู้สตางค์คือก็สาธุเนี่ย ทำเป๋นคน ตี้จริงมันเป๋นอันตางนอกมัน ตางนอกมัน เป๋นด้วนออกมาหั้นน่ะ ตางในเป๋น ตางในเป๋นแข้ง แข้งขับไว้ อีกนึ่งมันเอาจักกี้มนะ ท่านเกยเอาจักกี้ม โจ่งก็ใส่ โดดขยงขึ้นนั่น ยืนเช็ดโต๊ะอยู่ขนาดเนี่ย เออ อ่ะ เปิ้นโทรมาแล้วฮะ อ่ะ เปิดสายก็แล้วกั๋นเนาะ เออ อ่ะ รูดไปละ เปิดสายเนอะ 052 010 084 เปิดสายเด้อ ศรัทธา โทรเข้ามาเน้อ ศรัทธาสาธุชนท่านผู้ฟัง ตี้ฟังอยู่ตางบ้าน สายแรกตะกี้หลุดไป เข้ามาใหม่เน้อ ศรัทธา 052 010 084 ครับ แนวเข้ามาอู้จ๋ากั๋นต๋อนนี้ได้นะ เปิดโอกาสหื้อแล้วนะ อู้กั๋นเพลินไปเป๋นบางเตื้อบางคราว ต้องขออภัยศรัทธาตวยเนาะ อ่ะ มาแล้ว ขอเข้ามาได้เน้อ ศรัทธาเน้อ เจริญพร ไหว้สาพระอาจารย์เจ้า ไหว้สาพระครูตังสองเน้อ สาธุ สาธุ จ๋ำ ไม่ดี เจ้า ชัดเจนดีเน่อ อยู่ดีมีสุขเน่อ บุญฮักษาแม่เรือนเน่อ อำเภอวังเหนือ ลำปาง เจเจเน่อ เจเจเน่อ เจเจตวยเน่อว่ะ เจ้า เจ้า ให้ก๋ำลังใจ๋ตึงสามต๋นสามองค์เน่อ สาธุ สาธุเน่อ สาธุเจ้า กราบไหว้สาเจ้า สาธุ 052 010 084 เจริญปอน เรียนเจิญเน่อ ศรัทธาสาธุชนท่านผู้ฟังตี้ฟังอยู่ตี้บ้าน เจริญปอน กราบไหว้สาเจ้า ท่านพระอาจ๋ารย์ ท่านพระครู ทั้งสามรูปสามต๋นเจ้า แม่สีทอน แม่ข่อง แม่ข่องเนาะ เจ้า แม่สีทอนเจ้า แม่สีทอนบ้านแม่ข่อง แม่ข่อง อยู่ดีมีสุข สันป่าตอง แม่เน่อ บุญฮักษาเน่อ เจ้า ชัดเจนดีเน่อ ท่านพระอาจ๋ารย์ สาธุ ขอบคุณเน่อ ตี้แจ้งผลก๋านฮับฟังเข้ามาเนาะ เจ้า ไหว้สาเจ้า สาธุ 052 010 084 เจริญปอน เรียนเจิญเข้ามา ศรัทธา บอกผลก๋านฮับฟัง ว่าจะฮับฟังช่องตี้ไหน ว่าเข้ามาเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู ตึง แม่สายพิณ โอ้ เมินแล้วเน่อ แม่สายพิณเน่อ เอาสักหน่อย เอา เอา ฟังอยู่เจ้า เอาสักหน่อย เอาสักหน่อย ได้ยินพระครูสถิตเปิ้นว่าบ่ได้หลบคันน้ำ ตี้ก้าแต่จากเดี๋ยวเอาเสริมอีกหน่อยนะเจ้าเนาะ เอาเลย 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 เจ้า บ่ได้หลบคันน้ำ บ่ได้ก้าตาจั่ง คนเฒ่าเปิ้นสั่ง บ่ดีไปนั่งคันได บ่ดีตัดเล็บเมื่อค่ำ บ่ดีห้ำหาผีต๋าย น้ำเหล้าแม่ไร บ่ดีไปกิ๋นไปแย่ง บ่ดีกิ๋นก่อนตาน บ่ดีหมั้นก่อนแต่ง บ่ดีไปแข่งตางวาสนานาบุญ เก้าตุ๊กข์สิบยาก บ่ดีประมาทสกุล บ่ดีกิ๋นก่อนตานลุน เข้าของจักสูญวายวอด โคตรมาเต๊อะคนงาม กำเดียวสายพิณจะบอก บ่ดีไปสวกกอกกับกู้ข้าง ผัวญิงบ่ดีขุดตุนแลกข้าว บ่ดีหุงเหล้าขายกิ๋น บ่ดีขี้โลภทรัพย์สิน แม่ต๋าดำลินจะเล่า เจ้า มีป้อเล่า โอ้ ขอบคุณนะ สาธุ สาธุ เจ้า ขอบคุณนะ วันหน้ามาปะกั๋นใหม่เน่อ ขอบคุณเจ้า สาธุเจ้า เจริญพร สาธุ แม่สายพิณ ขุดตุนแลกข้าวมันยาก โอ้ ยาก เสี่ยงหั่นน่ะ เสี่ยงยาก มันจะได้มันยากนะ แต่ข้าวนี่นะ โอ้ การได้ยินมันของจองขุดตุนแลกข้าว โบราณเด้อเนาะ เจริญปอน ครับ ไหว้สาเจ้า สามปู่สามองค์นี้เจ้า ตี้ไหนตางใดแม่เหย แม่เจนจิลา มันกิน เจนจิลา เปิ้นเจ้าคนใต้ จังหวัดพะเยาเจ้า แม่เจนจิลา แม่เจนจิลา เด้อ แก่ เจ้า ทอดมาเถิงปัจจุบัน อนุโมทนาเด้อแม่เด้อ เจ้า ฟังตลอดเนาะ สาธุ ตกเลยนะเดี๋ยวบุญเนาะ สาธุ สาธุนะแม่เจนจิลาเด้อ จิลาบ้านปินดอกคำใต้ เอาสายนี้ เจริญปอน ไหว้สาเจ้า ท่านพระครูทั้งสามเจ้า นี่ตี้ไหน เจริญปอน อยู่ป่าแฝกเจ้า ตี้คนต๋ามองบ่เห็นนะเจ้า ป่าแฝกกา เจ้าได้ยินท่านพระครูเขาว่า ยามผ่อเฮาเกิดแก่เจ็บต๋าย ยามผ่อเฮานี่ นี่ก็มาจัดรายก๋านนี่ผมดำจิ๊ก เดี๋ยวนี้ผมงอก ก็ขอบคุณพระเจ้า ตี้ได้คติอันนี้นะเจ้า มีคตินี่นะ เจ้า ขอบคุณเจ้า แม่หยังก่อ แม่หยังก่อ แม่บัวคำ ปัญญาไวเจ้า แม่บัวคำ ปัญญาไว เออ อยู่ป่าแฝกนี่นะเจ้า ป่าแฝกอะ ป่าแฝกเจียงใหม่นี่อะ เจ้า ไม่ ฟังท่านพระครูก็มีสันติสุขเจ้า เออ เจ้า ป่าแฝกตี้สันทรายใช่ไหม เจ้า เออ อยู่ดีมีสุขเด้อ เจียงใหม่ นามสกุลปัญญาไว ปัญญาไว เอ้า 052 010 084 เจริญปอน เรียนเจิญเด้อ ศรัทธาสาธุชน เจริญปอน ไหว้สาเจ้า สามเชิญสามองค์ แม่ลุยอินฟังเจ้า แม่อุ้ยอินเสมิงเนอะ อยู่ดีมีสุขเนอะ อ๋อ สาธุ สาธุ แม่อุ้ยอิน เจ้า ไหว้สาเจ้า สาธุเจ้า เอา ฟังตลอดอยู่เนาะ ติดต๋ามตลอด เนอะ เอาเข้ามา 052 010 084 ว่าอุ้ยอินไปส่ง เจริญปอน กราบไหว้สาท่านพระอาจารย์ ท่านพระครู สามต๋นสามองค์นะ อ้าว แม่ศรีกุลกา แม่ศรีกุล อยู่ดีมีสุขเน่อแม่ศรีกุลเน่อ เจ้า พระอาจ๋ารย์สามคนก็ฮักกั๋นแป๋งกั๋น อยู่ดีมีสุขกู้คู่กู้ต๋นเน่อ เออ สาธุเน่อแม่เน่อ สาธุ สาธุ เจ้า นักษาผิดกั๋น ต้องเป๋นหยังนะ สามคนนี่นะ แล้วแม่สายพิณซอตะกี้แน่ อันไหน นั่นแหละ เจ้า บุญฮักษาเน่อแม่ศรีกุลเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อตึงสามเน่อ สาธุ สาธุ 052 010 แม่ศรีกุล 052 010 เจริญปอน ไหว้สาเจ้า ครับ เจ้า องค์นี้เจ้า เออ แม่โทรจากไหน แม่เจียงคำเจ้า วังสุขเหนือ แม่จัน แม่เจียงคำ บ้านแม่สุขเหนือ อำเภอวังเหนือ ลำปาง อ๋อ โมทนานะแม่เน่อ เจ้า ขอบคุณครับ ขอบพระคุณเจ้า สาธุ นี่แม่เจียงคำ เปิ้นรายงานผลก๋านฮับฟังเข้ามานะ ฟังอยู่ รายงานผลก๋านฮับฟังเข้ามาเน่อ จะได้ฮู้ว่าตี้ไหนฟังอยู่ เจริญปอน เจ้า กราบไหว้สาเจ้า อันพระอาจ๋ารย์ เออ สาม นี่ สามองค์เจ้า ตี้ไหนฮะ อันนี้ แม่ปานีฝาง เออ แม่เจ้า ปานีฝาง เออ อนุโมทนาเน่อ เจ้า กำลังใจ๋ทุกท่านทุกต๋นทุกองค์นะเจ้า อ๋อ สาธุ สาธุ แม่ปานีเน่อ เจ้า ขี้เหล็กอีกก็ ฟังสถานีใดฮู้เนี่ย ดวงนะ บ่าวดวง 9 โมงเกิ่งนี่กะ เปิ้นปิด ใค่จะตั้งชัยปราการเนาะ เจ้า กราบไหว้สาเจ้า ท่านพระอาจ๋ารย์ ท่านพระครู สามองค์ สามองค์เจ้า แม่สุแก้ว ศิลปพร สิทธิ บ้านโฮง ลำปูนเน่อ สาธุ อยู่ดีมีสุข เจ้า เน่อ ติดต๋ามอยู่เน่อเจ้า โอ้ อันนี้ก็เหนียวแน่นเหมือนกั๋นเนาะ แม่สุแก้ว แม่สุแก้ว ฟังตลอด 052010084 เจริญปอน เออ สาธุชนท่านผู้ฟัง เจริญปอน เจริญปอน ฟังตางโทรศัพท์ อาจ๋ารย์ สามองค์ สามองค์ สาธุ สาธุ อำเภอแม่เมาะ จังหวัดลำปางเจ้า แม่หยังก็แม่ แม่บุญนาค พุทธิเดช แม่บุญนาค เจ้า บุญนาค พุทธิเดช แม่บุญนาค พุทธิเดช อำเภอแม่ทะ จังหวัดลำปาง เออ แม่เมาะ อำเภอแม่เมาะ อำเภอแม่เมาะ แม่เมาะ ขออภัย เจ้า เออ ฟังตั้งแต่เจ๊าละ เป๋นไดพ่อง โอ้ ฟังอยู่ อันข้างอะ ทุกส่วนทุกองค์ มันนี่ก็บ่ฮู้ คือกำลังใจ๋ กำลังใจ๋ เน่อ อ๋อ สาธุ สาธุ แม่เน่อ สาธุเน่อ มัน แม่นาแจ้ อำเภอแม่เมาะ จังหวัดลำปาง เอ้า 052 010 084 เข้ามาในเรื่อง ชวนท่านผู้ฟังนะ มาอู้จ๋า มาบอก ขึ้นกั๋นฮับฟัง เจริญปอน กราบไหว้สาเจ้า อันนี้อำเภอลี้กา เจ้า บ้านใหม่ศรีวิไลเนาะ เจ้า ฟังจากวิทยุชุมชนคนเมืองลี้ เออ คลื่น 103.75 เจ้า สาธุ ชัดเจนดีเจ้า เออ แม่อย่างนั้นลืมไป เดี๋ยว บ้านใหม่ศรีวิไล เดี๋ยว เดี๋ยว แม่จื้อหยังก่อ เดี๋ยว เดี๋ยว จ๋ำได้แล้วแม่ อะหยังก่อ นะ ความอนิจจัง อนิจจัง สัญญา บ่เตี้ยง สัญญาบ่เตี้ยงแต๊ จ๋ำได้ไหม เปิ้นเมินน่ะบ่ได้โทรมานะ ก็ลืมได้พ่อง มะลิวัลย์เจ้า มะลิวัลย์ แม่มะลิวัลย์ เปิ้นเป๋นจิตอาสาเด้อ ไปจ้วยตางสถานีพ่อง ตางโรงพยาบาล อ๋อ แม่มะลิวัลย์ แม่อนุโมทนาเด้อ เจ้า กราบไหว้สาเจ้าท่าน สาธุ อยู่ดีมีสุขนะแม่เน่อ เจ้า เจริญปอน อ้าว ตัวนี้นะ ตัวนี้ บ้าน 05 ศรีวิไล 2010084 เนาะ 052010084 ครับเลย โทรเข้ามาได้เนอะ มันหลุดไปแล้ว เออ เฮ้ย นะ โทรเข้ามาใหม่ โทรเข้ามาใหม่เนอะ สายตี้หลุดไป เข้ามาใหม่ เข้ามาใหม่ 052 010 084 เจริญปอน ตะกี้หลีได้สายแล้ว เอาเข้ามา เจริญปอน เจ้า สวัสดีเจ้า อยู่ตี้บ้านก็ฟังทุกวันแล้ว บ่เกยได้โทรเลยเจ้า โอ้ นี่โทรเป๋นครั้งแรกเนาะ เจ้า แต่ฟังประจ๋ำ วัดชัยเกษม ต้งซ่าน ลำปางอะเจ้า โอ้ วัดชัยเกษม ต้งซ่าน ลำปางปู้นเนอะ โยมจื้อหยังก่อ แม่ แม่นวลจันทร์ วรรณพิระเจ้า โอ้ แม่นวลจันทร์ วรรณพิระนี่บ้านโฮ่งเปิ้นเหรอ แม่นละเจ้า บ้านเกิดอยู่บ้านโฮ่งเจ้า บ้านนา อ๋อ นามสกุลนี่คนบ้านโฮ่งเหรอ เจ้า จ้า แม่นละ อี่ป้ออี่แม่เป๋นคนบ้านโฮ่งเจ้า เออ นั่นก่ะ นั่นก่ะ อยู่ดีมีสุขเน่อ เจ้า เจ้า ฟังประจ๋ำ บ่เกยโทรละเจ้า อำเภอเดียวกั๋น อ๋อ อำเภอบ้านโฮ่ง ดี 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 เจริญปอนเน่อ เจ้า อนุโมทนาสาธุ โทรติดเป๋นครั้งแรกเนาะ วัดชัยเกษม ต้งซ่าน ลำปางปู๊น ต้งซ่านก่ะ ตำบลต้งซ่าน ตำบลบ้านขอก้า บ้านต้งซ่าน ลำปาง ต้งซ่าน ตำบลบ้านขอ ตำบลบ้านขอ บ้านแม่พิน สายพินนะก่ะ เจริญปอน ไหว้สาเจ้า ฟังอยู่เน่อ เออ เอาดังๆ หน่อยแม่ ฮัลโหล ไหว้สา เออ เจริญปอน จากตี้ไหน ต้าตุ้ม ต้าตุ้ม อ๋อ ต้าตุ้ม เออ แม่จันหอม แม่จันหอม ต้าตุ้ม ป่าซาง พระเจ้าหูยาน เออ อนุโมทนานะแม่เน่อ โทรติดครั้งแรกกั๋นเนี่ย โอ้ หลายเตื้อแล้ว ได้ยินสักเตื้อ โอ้ วันนี้มาตี้สามแต๊ มาเถิงสามเลยแม่เน่อ โอ้ บุญฮักษา อยู่ดีมีสุขนะแม่นะ เจ้า สา สาธุ สาธุ แม่จันหอม แม่จันหอม เปิ้นโทรหลายเตื้อละ โทรมาหลายครั้งหลายครา เอา สายต่อไป 052 010 084 เจริญปอน ไหว้สาเจ้า ตะกี้บ่ได้บอกว่าฟังตี้ไหนเจ้า เออ ฟังจากตี้ไหน บ้านต้าเรดิโอเจ้า อ๋อ น่าจะแม่ปานีว่าบ้านต้า เขาบอกดวงเปิ้นปิดแล้วนะ เปิ้นปิดแล้วเจ้า อ๋อ หน้าต๋า หน้าต๋า อยู่ดีมีสุขเน่อ เจ้า เจ้า ของบ้านต้า ของคุณโยมดารุณี คุณดารุณี บ้านต้า ไปทั่วหมดเหมือนเน่อ เอา 052 0 084 เจริญปอน เจ้า เจ้า ตี้ไหนก่อ เจ้า โทรจากตี้ไหนแม่ ฮัลโหล หนองล่อง เจ้า ต้ายาง เวียงหนองล่อง อ๋อ เวียงหนองล่อง แม่น้อมก้า เจ้า เออ แม่น้อม โอ้ อะหยังเสียงเบาแม่น้อม อยู่ดี เสียงบ่ดังแม่ แม่น้อมเน่อ เสียงก้อย เจ้า เสียง เจ้า สาธุ สาธุ แม่น้อม สาธุ เวียงหนองล่องเน่อ ต้ายาง เวียงหนองล่อง 052 0 ได้แหมหลายสายอยู่เน่อ สามสายได้อยู่ สามสี่สาย เจ้า ทั้งสามต๋นสามองค์นะเจ้า แม่สายทอง แม่สายทอง บ้านห้วยกาด เจ้า แม่ เดี๋ยวนี้ฟังกันสถานีลำพูนเรดิโอชัดเจนเจ้า นี่ อ๋อ นี่อยู่อำเภอบ้านโฮ่งห้วยกาดเน่อ อยู่ใก้วรรณพิราชน่ะนะ บุญฮักษาเน่อ เจ้า เป๋นก๋ำลังใจ๋ เป๋นก๋ำลังใจ๋สามต๋นสามองค์เลยนะเจ้า สาธุ สาธุ เจ้า สาธุ โมทนา เจ้า 052 010 084 ศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋าน เจริญปอน กราบไหว้สาเจ้า โทรจากเวียงป่าเป้าเจียงรายเจ้า เวียงป่าเป้าเจียงราย แม่หยังก่อ แม่หยังเอ่ย จื้อแม่ล่าเจ้า แม่ล่าเนาะ บ้านไหนแม่เหย อยู่บ้านไหนก่อ บ้านหนองยาวเจ้า บ้านไหนก่อ บ้านหนองยาว อ๋อ บ้านหนองยาว เวียงป่าเป้า อ๋อ หนองยาว แม่ เน่อ เปิ้นฟังนะ เจ้า เออ ขอบคุณโมทนาเน่อ เจ้า สาธุ สาธุ ฝนตกก่อเจ้า ฝนตก เออ เดี๋ยวยังแล้ว เดี๋ยวนี้ อันนี้อ่อยแล้วเจ้า เออ มันตกๆ หยุดๆ แม่ อยู่ดีมีสุขเน่อ เดี๋ยวก็ตก เดี๋ยวก็หยุด ต๋อนนี้นี่หยุดละ สาธุ 052 010 084 ไหน เอ๊ะ ตางนั้น มึงแป้บ่ได้เน่อ แป้ตี้ฟังอยู่นะ เบอร์ 2 เอา เจริญปอน ไหว้สาเจ้า ทั้งสามต๋นสามองค์ แม่จัน แม่จันเรือนสาย สาม กดไป 4-50 เตื้อ ว่ากั๋นแล้วมาได้นี่เนาะ โอ้ แก่ เออ โอ้ วันนี้คลื่นสีขาวเอายิ่งใหญ่เต็มเวงเนาะ เออ เออ เต็มเวงแต๊ละแม่ นัก มันเหลียงใหญ่บุญ เปิ้นตึงบุญมีนัก ดีๆ โอ้ คนใดได้ไปหันก็ได้เป๋นบุญน่ะ อ๋อ เอาได้ไปหัน ได้ไปร่วมกิ๋นร่วมตาน นักกะ โอ้ อนุโมทนา ไปหันก็เป๋นบุญต๋าเนาะแม่เนาะ อนุโมทนา ได้เป๋นบุญ ได้ยินก็เป๋นบุญหู ได้ดูก็เป๋นบุญต๋า เจ้า สาธุ สาธุ อนุโมทนาเน่อ ตี้สายละ แม่จันเรือนใส เวียงต้ากาน เจริญปอน ไหว้สาเจ้า บ้านปาง ต๋ำบลเวียงเน่อ แม่แสงทองเน่อ แม่แสงทอง บ้านปางเน่อ อันนี้ดั้งเดิมแต๊แตมกั๋นเน่อ แม่แสงทอง เขาดำมาเดี๋ยวเนี่ยแม่ เจ้า มาแถวก็มาเปิดเนี่ย เออ น่ะ บ้านแม่ ดีเจ้า นั่น ก๋ำลังใจ๋ตึงสามเดือนสามองค์ เออ สาธุ อนุโมทนาเน่อ สาธุ สาธุเน่อ โยมแม่แสงทอง บ้านปาง เวียง บ้านปาง ดอกคำใต้ พะเยามาแล้ว พะเยามาแล้ว ยังน่าน น่านยังบ่มาเตื้อเนาะ แป้เนี่ย เข้ามาเนี่ย 052 น่านกับแป้ 010 084 052 010 084 เจริญปอน เจ้า นมัสการเจ้า พระอาจารย์เจ้า แม่บัวเจ้า ตี้ไหนก่อ แม่บัวลำปางเจ้า แม่บัวลำปางปู้นเน่อ แม่บัวลำปาง โอ้ ลำปางนี่แม่ ลำปาง ลำปางบ้านไหน บ้านไหนก่อแม่ อยู่บ้านดงชัยเจ้า บ้านดงชัยเน่อ ดงชัยมีเป็นดาวเน่อ ดงชัย อนุโมทนาเน่อ ดงชัยใก้กับหลวงป้อนะ ไปตางเส้นตี้หลวงป้อ วัด ตี้ไปมาแล้วอะ เอ้า ตำบลหยังอะ โมทนาเน่อโยมเน่อ เจ้า เจ้า สาธุ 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 หลวงป้อวัด สาธุ ศรี อำเภอเมืองนะ ศรีภูมิมานะ ศรีภูมิมา ไปตางอำเภอเมืองนะ สายต่อไป ได้สักสองสาย สามสาย กราบนมัสการเจ้า ท่านพระอาจารย์ ท่านสาธุ สาธุเจ้า เจริญปอน บัวตองก่อ เจ้า บัวตอง นี่บัวตองกา ฮัลโหล เจ้า เออ อยู่ดีมีสุขเน่อ ใต้เนาะ บ้านทุ่งต้นปี๋ ต้นศรี บ้านทุ่ง ทุ่งศรี ต้นศรี ต้นศรี บ้านทุ่ง ต้นศรี คนใต้เมืองพะเยาเจ้า อำเภอดอกคำใต้เนาะ เอามาแล้วพะเยา ตลอดโยม ฟังตลอดเนาะ เจ้า เออ อนุโมทนาเน่อ ตี้บอกมา สาธุ อนุโมทนาเน่อ เจ้า สาธุ ยังรอแป้กับน่าน เอ้า สายต่อมาเข้ามา เอ้า พะเยาได้แล้ว เจียงฮายได้แล้ว ลำพูนเจียงใหม่ได้แล้ว เหลือเมืองแป้ เมืองน่าน เจริญปอน เออ เอ้ย เออ หลุดไปละ หลุดไปหั้นละ หลุดไปละ เอาเข้ามา เจริญปอน เจริญปอน เออ หลุดไปตั้งแต่ เข้ามาใหม่ เสียดาย หลุดไปตั้งแต่ ตัดสิทธิ์ละ 089 2 052 010 084 เจริญปอน ไหว้สาเจ้า พระอาจารย์ สามต๋นสามองค์เจ้า ต้นเผิ้ง ต้นเผิ้ง แม่นว่า เจ้า ฟังอยู่เน่อ แล้วก็แม่บุญศรี เจ้า สันเลง บ้านต้นเผิ้ง เจ้า เจ้า ไหว้สา สาราดีเน่อเจ้า สาราดีเนาะ อยู่ดีมีสุขนะแม่เน่อ อยู่ดีสบายอยู่เนาะ เจ้า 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 ไหว้สา เจ้า สาธุ ก็นึกว่าบ่ได้ฟังกั๋นแล้ว เอ็มล่ำโทรมา บ่ได้หันไปแล้วเนาะ ศรีสังเลง อยู่นะ จ๋ำเสียงได้อยู่ จ๋ำเสียงได้อยู่ ต้นเผิ้ง เจริญปอน โอ้ นี่เป๋นเจ้ามาเลย ฮะ นี่เป๋นเจ้ามาเลย ฟังแต่เจ๊าแล้วน่ะ เออ นี่ตี้ไหนแม่ ตี้ไหน อยู่ตี้ไหน แม่ใจ๋เจ้า อำเภอแม่ใจ๋เนาะ เจ้า แม่จื้อหยัง ว่ามาเลย แม่บัวคำ แม่บัวคำ บ้านหยัง บ้านหยังแม่ บ้านสันขวาง บ้านสันขวาง สันขวาง แม่จัน อำเภอแม่ใจ๋ จังหวัดพะเยา โอ้ ฝนตกไปแม่ แม่ใจ๋ แม่ใจ๋ตกก่อฝนวันนี้ เออ บ่ตกวันนี้หรอ อ๋อ ย้างไปละ ย้างไปแล้วก่ะ โอ้ มันก๋ายแล้วแม่ มัน อยู่ดีมีสุขนะแม่เน่อ สาธุ ไปเมืองจีนปู้นแล้ว สาธุ 052 010 084 ขอเป๋นสายสุดท้ายเน่อ สายสุดท้ายเน่อ ลูกหล้าขอหอมเข้ามาเลย 052 อุบาสกมีสักคนบ่เนี่ย 010 084 ขอสายสุดท้ายเน่อ ศรัทธา เอาเข้ามาเลย เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า ตี้ไหนตางใด เจียงฮายกา เจ้า แม่อุ๊ยนางเจ้า แม่อุ๊ยนางคำอ้าย บ้านเด่นสลา ตำบลเวียง เวียงป่าเป้า ไหว้สาธุ ตึงสองตึงสามลูกนั่นเลยเจ้า ยินดีจัดหนัก เน่อ สายสุดท้ายนะแม่เน่อ นี่นะ คือกำลังใจ๋ตวยแม่เจ้า สาธุ ขอบคุณเน่อแม่เน่อ สาธุ อนุโมทนาเน่อ เจ้า อ้าว ขออนุญาตยกหู ต่อไปได้ทวนสายทั้งหมดทั้งมวล 24 สายค่ำคืนนี้เนาะ สายที่ 1 บ้านป่าแพรกเหนือ อำเภอสันทราย จังหวัดเจียงใหม่ สายตี้หก แม่อุ๊ยอิน แม่สาบสะเมิง สะเมิงเหนือเนาะ อำเภอสะเมิง จังหวัดเจียงใหม่ สายตี้เจ็ด แม่ศรีกุล บ้านหนองล่อง อำเภอเมือง จังหวัดลำปาง สายตี้แปด แม่เกียงคำ บ้านแม่สุกเหนือ อำเภอวังเหนือ จังหวัดลำปาง สายตี้เก้า แม่ปราณี บ้านแม่แมวขี้เหล็ก อำเภอฝาง จังหวัดเจียงใหม่ สายตี้ 11 แม่สุแก้ว ศรีราพร บ้านโฮ่ง ละปูน สายตี้ 11 แม่บุญนับ พุทธิเดช แม่นอยู่บ้านนาแจ้ อำเภอแม่เมาะ จังหวัดลำปาง สายตี้ 12 แม่มะริวัลย์ บ้านใหม่ศรีวิไล อำเภอลี้ จังหวัดลำปูน สายตี้ 13 แม่นวลจันทร์ วรรณพิระ เปิ้นอยู่ ถ้าอยู่ใก้วัดชัยมงคลนี่กะ เออ ชัยเกษม อำเภอเมือง จังหวัดลำปาง อำเภอเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง สายตี้ 14 แม่จันหอม อันนี้อยู่บ้านต้าตุ้ม อำเภอป่าซาง จังหวัดลำปูน สายตี้ 15 แม่น้อม บ้านต้าจ๊าง อำเภอเวียงหนองล่อง จังหวัดลำปูน สายตี้ 16 แม่สายทอง บ้านห้วยกาญ อำเภอบ้านโฮ่ง ลำปูน สายตี้ 17 แม่ล่า บ้านหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สายตี้ 18 แม่จันเรือนใส แม่อุ๊ยอยู่บ้านต้ากานเน้อ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สายตี้ 19 แม่แสงทอง อันอยู่บ้านปาง ตำบลคูเวียง อำเภอดอกคำใต้ จังหวัดพะเยา สายตี้ 20 แม่บัว อันนี้อยู่บ้านดงไพร ตำบลหยังบ่ฮู้ จังหวัดลำปาง ถ้ายังตำบล ถ้ายังอำเภอเมืองเนาะ อำเภอเมือง สายตี้ 21 แม่บัวตอง อันนี้อยู่บัวตอง อยู่บ้านต้นศรี อำเภอดอกคำใต้ จังหวัดพะเยา สายตี้ 23 แม่บุญศรี สังเลงเนาะ บ้านต้นเผิ้ง อำเภอบ้านโฮ่ง จังหวัดลำปูน สาย บ้านเวียงหนองล่อง ฮะ อำเภอเวียงหนองล่อง เออ เวียงหนองล่องเนาะ ต้นเผิ้งอยู่เวียงหนองล่อง สายตี้ 23 แม่บัวคำ บ้านสันขวาง อำเภอแม่ใจ จังหวัดพะเยา สายตี้ 24 สุดท้าย แม่อุ๊ยนางคำอ้าย บ้านเด่นศาลา เวียงป่าเป้า จังหวัดเจียงฮาย ครับผม สาธุชนท่านผู้ฟังทุกท่านที่ติดตามฟังรายการค่ำคืนวันนี้ รายการอู้จ๋าภาษาธรรม รายการธรรมะจากยอดดอยดำเนินรายการมานี้ได้หมดเวลาลงแล้ว ตึงสามต๋นตวยกั๋นต้องนำรายการท่านผู้ฟังไปก่อน มีท่านพระครูสถิตสารคุณวัดหนองผาขาว ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดลำปูน ท่านพระครูกัลยาณปราโมทย์วัดม่อนห้วยแก้ว ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เกล้ากระผมอาตมาภาพพระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ ขอนำรายการนี้จากท่านผู้ฟังไปก่อน อาทิตย์หน้า วันและเวลาเดียวกั๋นนี้มาปบปะกั๋นใหม่ ในค่ำคืนวันนี้ขออำนวยอวยชัยอวยพรหื้อแก่ครูบาอาจ๋ารย์เจ้า ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง หื้อมีความสุข มีความสวัสดี มีความเจริญรุ่งเรืองสติและปัญญาในธรรมะของพระสัมมาสัมพุทธเจ้า มีสุขภาพแข็งแรง สุขก๋ายสุขใจ๋ไปตลอดชีวิตนี้ ฮอดไปสู่แดนนิพพานเจ้าในอนาคตกาลตางหน้า จงจักมีอายุ วัณโณ สุขัง พลัง มีลอจื้อซื่อ มีลอจื้อซื่อ มีลอจื้อซื่อเกิดจา ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก